Welcome to ABN and PRR College of Science Kovur, and welcome to online classes. Myself, Prasad, lecturer in computer science, and this is for final BSc computer science students in fifth semester software engineering paper. Okay, students, this is our 28th one, and all of you regularly watch our videos in our YouTube channel. ABN and PRR College online classes Kovur. And okay, all of you maintain the running notes. So important points anni kuda running notes ni maintain chestu undandi. That is the most important one. And download our materials in our WhatsApp groups. Okay na? Through your WhatsApp groups. WhatsApp groups lo materials ni pass chestunnamu, send chestunnamu, vaatini download chestukondi. Okay na? So important points anni kuda running notes maintain cheyadam the most important one. Okay nandi? Okay, and coming to the today's class. So this is our 20th lecture. From last two classes, we have discussed about the project management concept. Okay, na? So project management is the most important role when we are going to this preparing software. Okay, the project management plays very important role because of entire responsibilities. And management actions all are included in this project management concept. Okay. In the first session, we have discussed about that project management definition and who is the important person in this project management. Okay. Nothing but he is the project manager. Okay. He is the main person in a project management process. And we have discussed about that roles of that project manager. What are the responsibilities of that project manager? Okay. And in the second session, when in the project management, in the second session, we have discussed about that what are the activities involved in that project management? Okay. We have discussed the maximum 8 activities. Okay. That is project planning. Resource management, scope management, estimation management, project risk management, schedule management, project communication management, and finally configuration management. Okay, these are the different activities involved in project management process. The project manager can manage all of these activities. Okay, project start chesina daggara nunchi ఎండ్ చేసే వరకు కూడా యాక్టివిటీస్ అన్ని కూడా మనకి ఇన్వాల్వ్ అవుతూ ఉంటాయి. సో ఇవన్నీ కూడా ప్రాజెక్ట్ మేనేజర్ ఎప్పటికప్పుడు అబ్జర్వ్ చేసుకుంటూ ఉండాలండి. ఓకేనా? ఓకే, అండ్ కమింగ్ టు ది నెక్స్ట్ వన్, ద ప్రాజెక్ట్ మేనేజ్మెంట్ ద లాస్ట్ కాన్సెప్ట్ ఇస్ ప్రాజెక్ట్ మేనేజ్మెంట్ టూల్స్ అండి. ఓకేనా? సో ఇక్కడ ప్రాజెక్ట్ మేనేజ్మెంట్ టూల్స్ అనేసరికి ఈ ప్రాజెక్ట్ ని ప్రాపర్ వేలో జరగడానికి మేనేజర్ సమ్ టెక్నిక్స్ ని యూజ్ చేసుకుంటారండి. ఓకేనా? ప్రాజెక్ట్ మేనేజర్ ఈ అవుట్ గోయింగ్ ప్రాసెస్ ని లేదా ఈ ప్రాజెక్ట్ గోయింగ్ ప్రాసెస్ అంతటిని కూడా అబ్జర్వ్ చేసుకోవడానికి, ఈ ఎప్పటికప్పుడు రిపోర్ట్స్ ని ప్రిపేర్ చేసుకోవడానికి ఈ ప్రాజెక్ట్ మేనేజర్ ఏం చేస్తారంటే కొన్ని టెక్నిక్స్ ని యూజ్ చేసుకుంటారండి. ఓకేనా? వాటిలో మనం ఇక్కడ మేనేజ్మెంట్ టూల్స్ అని చెప్పేసి చెప్తున్నాము. చూడండి, ద రిస్క్ అండ్ అన్సర్టనిటీ రైజెస్ మల్టీఫోల్డ్ విత్ రెస్పెక్ట్ టు ది సైజ్ ఆఫ్ ది ప్రాజెక్ట్ even when the project is developed according to set methodologies. Okay na? So manaki different types of process ni use chesi manaku prepare chestu untamu. So risk anedi raise avakunda undalante kanaka manam konni tools ni upayoginchukuni product ni ledha project ni proper way lo velli laga chudalanamatandi. Okay, so there are tools available which aid for effective project management. Enta tools konni unnayi antandi ప్రాజెక్ట్ మేనేజ్మెంట్ ప్రాసెస్ అబ్జర్వ్ చేయడానికి మనకి కొన్ని టూల్స్ ఉన్నాయంటండి. ఏంటవి? దాంట్లో ఫస్ట్ వన్ ఏంటంటే గ్యాంట్ చార్ట్ అండి. ఓకే, సో గ్యాంట్ చార్ట్ ఇస్ వన్ ఆఫ్ ది టూల్. దేనికి ఉపయోగపడుతుంది, ఏంటి, ఎలా ఉంటుంది? ఒక వెరీ సింపుల్ వన్, జస్ట్ చూడండి. సో యాక్చువల్గా మనకి గ్యాంట్ చార్ట్ అనేది ఎవరు ప్రిపేర్ చేశారు, ఎవరు ఫస్ట్ ఇంట్రడ్యూస్ చేశారంటే హెన్రీ గ్యాంట్ అనే సైంటిస్ట్ 1917లో. ఓకేనా? హెన్రీ గ్యాంట్ సైంటిస్ట్ 1917లో మనకి ఈ గ్యాంట్ చార్ట్ అనేది ప్రిపేర్ చేశాడు అనమాట. ఓకేనా? సో
తన పేరు మీదే మనకి ఇక్కడ గ్యాంట్ అనే నేమ్తో ఈ చాట్ని పిలవడం జరుగుతుంది అనమాట. సో ఇది ఎలా ఉంటుందంటే, ఒక హారిజెంటల్ బార్ చార్ట్ అనేది ఉంటుందండి ఇక్కడ, ఓకేనా? హారిజెంటల్ బార్ చార్ట్ రూపంలో డేటాని రిప్రజెంట్ చేస్తా అనమాట. ఏంటి ఆ డేటా అంటే చూడండి, ఇట్ రిప్రజెంట్స్ ప్రాజెక్ట్ షెడ్యూల్ విత్ రెస్పెక్ట్ టు టైం పీరియడ్స్. ప్రాజెక్ట్ లో జరిగే టాస్క్ని టైం పీరియడ్స్ తో హారిజెంటల్ బార్స్ రూపంలో రిప్రజెంట్ చేస్తామన్నమాట అండి. దట్స్ ఎనఫ్. అంటే సో ఎన్ని వీక్స్ జరగాలి, లేకపోతే ఎన్ని మంత్స్ అనేది జరుగుతుంది అనేది మనకి ఇక్కడ క్యాలిక్యులేట్ చేస్తామన్నమాట. డిఫరెంట్ యాక్టివిటీస్, ప్రాజెక్ట్ యాక్టివిటీస్ అన్ని కూడా, సో ఈ వీక్ లో ఈ యాక్టివిటీస్ జరగాలి అండ్ పలానా టైం నుంచి ఇంకో యాక్టివిటీ స్టార్ట్ అవ్వాలి, ఇలా జరగాలి అనే దాన్ని ఒక చార్ట్ రూపంలో మనకి రిప్రజెంట్ చేస్తారండి. దాన్ని మనం ఇక్కడ గ్యాంట్ చార్ట్ అని చెప్పేసి పిలుస్తామన్నమాట. ఫర్ ఎగ్జాంపుల్ చూడండి, ఒకసారి మనము ఒక చార్ట్ మనం అబ్జర్వ్ చేసుకుంటే, దీస్ ఆర్ ద ప్రాజెక్ట్ యాక్టివిటీస్. ఏముంటాయి చూడండి, ప్లానింగ్, డిజైనింగ్, కోడింగ్, టెస్టింగ్ అండ్ డెలివరీ, అవునా? సో ఇవి మనకి ప్రాజెక్ట్ లో ఉండే డిఫరెంట్ యాక్టివిటీస్ అండి. ప్లాన్ చేసుకుంటాము, తర్వాత డిజైన్ చేస్తాము, తర్వాత కోడింగ్ కన్స్ట్రక్ట్ చేసుకుంటాము, ఆఫ్టర్ దట్ కోడింగ్ ని టెస్టింగ్ ప్రాసెస్ చేస్తాము, టెస్టింగ్ అయిపోయిన తర్వాత ఆ ప్రాజెక్ట్ ని డిప్లాయ్ చేస్తాము, అవునా? సిస్టమ్స్ లో డెలివరీ, క్లయింట్ కి డెలివరీ చేస్తాము. సో ఈ యాక్టివిటీస్ ని పైన వీక్స్ చూడండి, ఇక్కడ మొత్తం ఓవరాల్ గా ప్రాజెక్ట్ ని 10 వీక్స్ కింద, ఒక ఎగ్జాంపుల్ ఒక 10 వీక్స్ కింద తీసుకున్నారనమాట. సో దాంట్లో చూడండి 1, 2, 3 అంటే ఫస్ట్ 3 వీక్స్ కూడా ప్లానింగ్ ప్రాసెస్ ని యాక్టివేట్ చేస్తున్నారండి. ఓకే, థర్డ్ వీక్ నుంచి అంటే సెకండ్ వీక్ ఎండింగ్, థర్డ్ వీక్ స్టార్టింగ్ లోనే మళ్ళీ ఇంకొక ప్రాసెస్ డిజైన్ ప్రాసెస్ స్టార్ట్ చేసుకుంటున్నాము. 5th వీక్ వరకు డిజైన్ ప్రాసెస్ మొత్తం కంప్లీట్ అయిపోయి, అంటే 2 యాక్టివిటీస్ కంప్లీట్ అయిన తర్వాతనే కోడింగ్ 6th వీక్ నుంచి స్టార్ట్ చేస్తున్నాము. ఓకే, సో కోడింగ్ ఒక ఆల్రెడీ మనకి ఒక వీక్ లో కొంత కోడింగ్ అనేది ప్రిపేర్ అయిపోతుంది. సో ఆ తర్వాత వీక్ నుంచి ప్రిపేర్ అయిపోయిన కోడ్ ని టెస్టింగ్ యాక్టివిటీకి పంపించేస్తున్నామండి. ఓకే, సో అలా ఏంటంటే మనకి ఇక్కడ కోడింగ్ ప్రిపేర్ అవుతుంది అండ్ టెస్టింగ్ కి యాక్టివిటీస్ అనేవి వస్తూ ఉంటాయి. అంటే ఇక్కడ 9th వీక్ వరకు కూడా టెస్టింగ్ ప్రాసెస్ చేయాలి అండ్ లాస్ట్ 10th వీక్ లో ఈ ప్రోడక్ట్ ని మనం అక్కడ, ఓకే సారీ జస్ట్ వెయిట్ ఓకే, అండ్ 10th వీక్ లో ఈ ప్రోడక్ట్ ని అంతటిని కూడా మనము డెలివరీ చేయాలన్నమాట అండి. ఓకేనా? సో ఈ విధంగా ఏంటంటే అక్కడ జరిగే యాక్టివిటీస్ ని, ఓకే, మనకి వీక్స్ తో కానీ మంత్స్ తో కానీ టైంతో హారిజెంటల్ గా బార్ చార్ట్స్ రిప్రజెంట్ చేస్తే దాన్నే మనం ఏమంటామంటే గ్యాంట్ చార్ట్ అని చెప్పేసి కాల్ చేసుకుంటామండి. ఓకే, దట్స్ ద ఫస్ట్ టూల్. సెకండ్ వన్, పెర్ట్ చార్ట్. సింపుల్ అండి, కష్టమే కదా, వెరీ సింపుల్ అనమాట ఇవి యాక్చువల్గా టూల్స్ అనేవి. సో పెర్ట్ అంటే ఏంటంటే ప్రోగ్రామ్ ఎవాల్యుయేషన్ అండ్ రివ్యూ టెక్నిక్స్ అంటండి. ఓకేనా? ప్రోగ్రామ్ ఎవాల్యుయేషన్ రివ్యూ టెక్నిక్స్. సో ఇట్ ఇస్ చార్ట్ ఈజ్ ఎ టూల్ దట్ డిపెక్ట్స్ ప్రాజెక్ట్ యాజ్ నెట్వర్క్ డయాగ్రామ్. ఇక్కడ ప్రాజెక్ట్ లో జరిగే యూనిట్స్, టాస్క్ ఉంటాయి కదండి, వాటిలో ఒక నెట్వర్క్ డయాగ్రామ్ కింద మనం ఇక్కడ డిస్ప్లే చేస్తామన్నమాట. సో ఇట్ ఈస్ క్యాపబుల్ ఆఫ్ గ్రాఫికల్లీ రిప్రజెంటింగ్ మెయిన్ ఈవెంట్స్ ఆఫ్ ప్రాజెక్ట్స్ ఇన్ బోత్ ప్యారలల్ అండ్ కాన్సిక్యూటివ్ వే. సో ఈవెంట్స్ విచ్ అకర్ వన్ ఆఫ్టర్ అనదర్ షో డిపెండెన్సీ ఆఫ్ ది లెటర్ ఈవెన్ ఓవర్ ది ప్రీవియస్ వన్. ఓకే, సింపుల్. అంటే మనకి ఇక్కడ ప్రాజెక్ట్ లో జరిగే యాక్టివిటీస్ అన్నిటినీ కూడా ఒక నెట్వర్క్ డయాగ్రామ్ లో రిప్రజెంట్ చేస్తాము. అంటే ఒక 5 టాస్క్ ఉన్నాయనుకోండి, ఫస్ట్ టాస్క్ జరుగుతుంది, అక్కడ నుంచి మళ్ళీ సెకండ్ టాస్క్ వెళ్తుంది, ఫస్ట్ టాస్క్ నుంచే దాన్ని బేస్ చేసుకుని మళ్ళీ థర్డ్ టాస్క్ వెళ్తుంది అనుకోవచ్చు, మళ్ళీ సెకండ్ టాస్క్ థర్డ్ టాస్క్ ని వాటి యొక్క అవుట్పుట్స్ ని బేస్ చేసుకుని 4th టాస్క్ అనేది ప్రిపేర్ అవ్వచ్చు, మళ్ళీ 4th టాస్క్ నుంచి 5th టాస్క్ వెళుతుంది. ఇలా టాస్క్ అన్నిటినీ కూడా రిప్రజెంట్ గ్రాఫికల్ గా రిప్రజెంట్ చేసే దాన్ని పెర్ట్ చార్ట్ అని చెప్పేసి చెప్తామండి. చూడండి ఇక్కడ 10, 20, 30, 40, 50 ఇవి ఈవెంట్స్ అనుకోవచ్చు. ఇవి నోడ్స్ కనబడుతున్నాయి కదా, ఈ నోడ్స్ ని ఈవెంట్స్ అని చెప్పేసి కాల్ చేసుకుంటామండి. ఓకే, సో 10th అనే ఈవెంట్ నుంచి 20 అనే ఈవెంట్ కి వర్క్ ప్రాసెస్ ఫ్లో వెళ్తుందండి, అలాగే 10th ఈవెంట్ నుంచి 30 అనే ఈవెంట్ కి వర్క్ ఫ్లో వెళ్తుంది. సో ఈ రెండు కంప్లీట్ అయితేనే 40 అనే ఈవెంట్ అనేది మనకి ఇక్కడ ప్రిపేర్ అవ్వాలి. అంటే జస్ట్ మన టాస్క్ అలా ఉంది, అంటే దీని యొక్క అవుట్పుట్స్ అనేవి వీటికి ఉపయోగపడుతుంది అనుకోవచ్చు, ఏదైనా కావచ్చు. ఓకే, అలాగే ఈ ఈవెంట్ కంప్లీట్ అయిపోయిన తర్వాత ఆ ఫ్లో 50 ఈవెంట్ కి వెళుతుంది, అవునా? సో ఇలా ఇవన్నీ కూడా ఇదొక టాస్క్, ఇదొక టాస్క్ అవుతుంది, ఇదొక టాస్క్ అవుతుంది, 40 అనేది ఒక టాస్క్, ఇవన్నీ డిఫరెంట్ టాస్క్లు అనమాట అండి. ఆ టాస్క్ ప్రాసెస్ ఎలా జరుగుతుంది ఏంటనేది డయాగ్రమాటిక్ గా రిప్రజెంట్ చేస్తే, అంటే వీటి వల్ల డిపెండెన్సీస్ తెలుస్తున్నాయి. ఈ 40 అనేది 20, 30 మీద డిపెండ్ అవుతుందండి.
సో అందుకనే ఫస్ట్ ఈ 2 టాస్క్ ని కంప్లీట్ చేసిన తర్వాతనే ఈ టాస్క్ ని యాక్టివేట్ చేయాలి. సో 50 టాస్క్ జరగాలంటే కంపల్సరీ గా 40 టాస్క్ కంప్లీట్ అవ్వాలి. అవునా? సో ఇలా జరిగే టాస్క్ ని మనము ఒక డయాగ్రామ్ రూపంలో రిప్రజెంట్ చేస్తే దాన్నే మనం ఏమంటామంటే ప్యాచ్ చార్ట్.